আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এরকম ছোড ছোড গল্প লইয়ে এবং 2 দিন ফর, 3 দিন ফর আঁই হাজির অই। তইলে অনরার হাছে আঁর এক্কান বিশেষ রিকোয়েস্ট ইয়ান অইয়ে দে, ভিডিওগুন সুন্দর গরি মন দি চাইবা, সুন্দর গরি হুনিবা, কি হইর ন হইর, এবং এই গল্পর মধ্যে, এই জীবনের ইতিহাসের হতা এগিনর মধ্যে হনো ভুল নাই, হনো বানোয়াট নাই, হনো আজিয়া কিতাবত নাই, বেগ্গিন নিজর মনের হতা, নিজর মনত্তুন আজিয়া হতা এগিন ফকাশ অদ্দে। নিজর মনত্তুন ফকাশ অদ্দে হতা এগিন কিয়র হারনে হইতারা না, একজনর প্রতি মহব্বতর হারনে, ভালোবাসার হারনে, আরো বেগ্গিনে মনে গইত্তাম, বেগ্গিনে মনে গইত্তাম দে কি, ছোড থাকতে ন বুঝি হামাক্কা গরাই দিয়ে, ইয়ান হারা, ইয়ান মনে গইত্তাম দে হরিম্মা, তে আঁরে দিয়াইত ন ফারেদ্দে ফাল্লা আঁরে হামিন গরাই দেদ্দে। ইতে আঁরে ভালা ন বাসে দে আঁরে হামিন ইল্লা গরি গরাই দেদ্দে। ইয়ান বেকে মনে গইজ্জি, বেকে মনে গইত্তাম। আসলে এরকম যে মাইনষে হঅ দে, মুরব্বি অক্কলে হষ্ট দিলে, তো কিছু কিছু হতা থাই যা, এরকম হঅ দে। তো ঠিক তদ্রুপ আজিয়ার গল্পর রাজা অইয়ে দে আঁর ভাই শাহ আলম। ইবার জীবনত লই, আঁর জীবনত লই, যেদিকিন সম্পর্ক, কি কি গইজ্জে, ন গরি, এবং হন্ডে হন্ডে আঁরার জীবন হাইট্টে, চইল্লে, আঁরা দুনোজনর জীবনর ইতিহাস আজি এই ভিডিওর মাঝে তোঁয়ারা চাইবা এবং উনিবা। আর এই ভিডিও যদি আঁর ভাইয়ে হই থাকো, তইলে অবশ্যই হতাগান হদুর সত্যি ইয়ান হইবা। হয়তো এক সময় গালাগালি গইজ্জি, এক সময় রাগারাগি গইজ্জি। তো আজিয়া দূরে থাহনে, আজিয়া তোঁয়ার প্রতি এগিনর হতা মনত ফরি ফরি, আজিয়া তোঁয়ার প্রতি আরো এক্সট্রা কি মহব্বত বাড়ি গিয়ে। হনো টিঁয়া ফইসা দদ্দে, এই গিয়া গরদ্দে, এই উনল্লাই হনো নয়। টিঁয়া ফইসা মানুষর জীবনত ন থাহে। কিন্তু হন্ডে কি গইজ্জি ন গরি, এগুন কিন্তু ইতিহাসের পাতাত থাহি যাগই। এতল্লাই আজিয়া এমন সুন্দর এক্কান ইতিহাস তুলি ধইজ্জুম, তোঁয়ার জীবন লই, আঁর জীবন লই। আসলে এই জিনিসগুন অনর হারনে আজিয়া আঁরা হতাগিন হইত ফারির, যেদিকিন হইয়ুম, আল্লাহর দে বেগ্গিন প্রশংসা। তো ফার্স্ট হতা অইলদে, এই আঁরার এই হনো বানোয়াট গল্প ন, আঁরার ভিতরের, আঁরা দুনো ভাইয়ের কি গইজ্জি, ন গরি, এগিনর গল্প। তো আঁর এক্কান হতা মনত উঠি গিয়ে, এন অইছে তো হন্না হইতারা, এই আঁর মাঝে উগ্গো মোষর ছোয়া আছিল, ইয়া ফাইল্লিলাম, বড় গইজ্জিলাম, কুরবানি ইবে বেইচ্চে, তারফরে এক্কান হতা অইয়ে দে, আঁর ঘরর মাঝে উগ্গো ছল আছিল। আসলে ইয়ান আঁত্তুন বেশি মনত ফরে হতাগান। হারন আঁর ভাইত্তু আসলে এত্তেত্তুন সম্পদর লাই, মানে টিঁয়া ফইসার লগে সম্পদর দিকে বেশি মহব্বত এত্তেত্তুন। এবাদত গইত্তো, নমাজ ফইত্তো, আল্লাহ দিলে এহনো ফরের। তো ছলগিন আঁই চরাইতে গেলাম। ছল আঁই চরাইতে গিয়ে দে কেন অইয়ে, এহন শিয়ালে লই গিয়ে গই ছল। তো ছল যহন শিয়ালে লই গিয়ে গই, আঁর চোগর সামনে লই গিয়ে গই ডাইরেক্ট। এ হতা কিন্তু আঁই মাঝিরে এত্তে ন হই, ডরে ন হই দে। এত্তে মাঝি কিন্তু আঁরারে ফসুর মাইত্তে দিতো। আঁর বা তো এরি হনো শাসন ন গইত্তো। তে গইজ্জে নে ন গইজ্জে না হইতে তো ন, কিন্তু আঁই ন দেখি। যা শাসন গরা ফইজ্জে, ফন্নার লাই, হামর লাই, হ্যাঁ, বেগ্গিন। আঁর মাও মাঝে মাঝে, আঁরা হনো এক্কান গইল্লে, আঁর ভাই মাঝিরে হইতো। তো আঁর মাঝিয়ে আঁরারে শাসন গইত্তো। তো আজ শাসন গইজ্জে দে হনো হারাপ বুইজ্জে দে ন হইতে ন, আজ ইউন গরনর হারনে, আজ ইউন মনত ফরের। আঁরার ভাই আঁরারে এইল্লা গইজ্জে দে, আজ কিল্লা গইজ্জে দে, কি হারনে গইজ্জে, এগুন ইয়া বুঝির দে। এত্তে ন বুঝি, এত্তে গালাগালি গইজ্জি, এন গরের, আঁরে এন গরের, তেন গরের। তো ঠিক তদ্রুপ ছল যহন লই গিয়ে গই, আঁর ভাই রুয়া রুই আইস্যে দে হটা বাজে, 7টা বাজে। রুয়ারুইয়েনে আইস্যে দে 7টা বাজে আইয়েনে বাঁশর উঅরে জাল দারাই উঁইট্টা লই চার। কি চার দে নইলে, মানে ছঅলা আছে না চার দে। অত সারা দিন হাম গরি আইস্যে, অরান ফেরেশান অইবো, এক্কানা বইবো, জিরাইবো, ইয়ান নয়। ছঅল চার দে আগেদি। দেহে দে ছঅল নাই। তো আঁই হই দে, আম্মায় আঁর মানা গইজ্জে, শিয়ালে হাইয়ে দে ইয়ান ন হইস, ইয়ান হইতো হইয়ে। শিয়ালে লই গিয়ে দে ইয়ান ন হইস তোর মাজুরে, তোর মাজু নইলে মারিবো। তুই হবি দে, হডে গিয়ে ন আইয়ে, এন হবি। এবার রাতিয়া zoom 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 ঝড় ফরের। এই ঝড়র মাঝে মাইনষর ঘরে ঘরে, ঘরে ঘরে, ঘরে ঘরে দুনু ভাইয়ে এই ছঅল ইবা তোয়াইলাম, ন ফাইলাম আর। এই আঁর লই একবার গালাগালি, ফালাফালি, আঁর ভাই। মানে, আঁর ভাইরে কিন্তু আঁর মাও ডরাইতো। কারণ বেশি গরম আছিল। অতিরিক্ত মাথার মেজাজ গরম আছিল আঁর ভাই মেজুর। তইলে এই সুন্দর সুন্দর জীবনর কিছু ইতিহাস আজিয়া গরনে একজনর প্রতি, আজিয়া তোঁয়ার প্রতি ভালোবাসা আরো বাড়ি গিয়ে, মহব্বত আরো বাড়ি গিয়ে। হ্যাঁ, ন বুঝি অথবা গালালি ফালালি গইজ্জি, ইন ঠিক আছে, কিন্তু যে আজিয়া এই শাসনগুন গরার হারনে আজিয়া আঁরা এদ্দুর পর্যন্ত এবং তোঁয়ার প্রতি এদ্দুর ভালোবাসা অইয়ে। এরপরে তো গাছ কাটা হ, বাঁশ কাটা হ, এবং তারা মানে হত জাগাত, হত রকমর জাগাত, বেত কাটা, এই গাছ কাটা, মানে হত দিক্কে হাজ, আঁরা দুনু ভাই মিলিনে সংসারর মধ্যে গইজ্জি। মানে, তইলে এই বেত কাটাত যাইতাম যে কি হষ্ট, হষ্ট হারে হ। 4-5 দিন, 4 দিন, 3 দিন আঁড়ি আঁড়ি যাইতাম গই। মানে ফোয়ানা মাছ দুয়া লই, এই মরিচ গুঁড়ি এক্কানা লই, তরকারি এন্ডি, বেতর আগা হাডি, ভাতর হনো ঠিকানা নাই, একজন এক এক ফারত। এডে যদি কেউরে কেউ হাই ফেলাইলে হনো হইত থাইকতো না। তা আল্লাহ তাআলার অশেষ মেহেরবান, আল্লাহ আজিয়া বাঁচাইয়েনে আইন্নে, নইলে আঁরা, আঁর ভাই লই আঁই লই আল্লাহ দিলে যে যে জাগা মাঝে দুঁইজ্জি, আঁর ভাই শাহ আলম, মানে আঁর মেজো ভাইয়র লই আঁই লই যে যে জাগা মাঝে দুঁইজ্জি, যে যে ফারত গিয়ি, আঁরার ভাইয়াইনর ভিতরে আর কেউ ন যা, এরকম হষ্ট আর কেউ ন গরে। আঁই দেহির দে। আইয়েনে 3 দিন, 2 দিন, আবার যানগই ফইত্তো। আইয়েনে 2 দিন, 3 দিন, আবার যানগই ফইত্তো। কিয়া? ঘরত আছিল অভাব, ভাইয়াইন বেশি, হ্যাঁ, হামাইন্যা হম। আঁর বাপ আছিল দে টটো কোম্পানির manager, chewing gum. যাক, ইন হতা হই লাভ নাই। তইলে আল্লাহ তাআলা আজিয়া এদিক্কিন হষ্টর মধ্যে, এদিক্কিন হষ্ট ইন গইজ্জি রে, মানে আজিয়া এত্তে মনে হইতো নাই মাঝি আঁরে দেইন না ফারার ফাল্লা। আঁরে জিরাইতো ন দের, গাছ কাটতে লই যার গই, বাঁশ কাটতে লই যার গই, মানে বেত কাটা লই যার গই। তইলে আঁর এত্তে মনে হইতো না কি আঁরারে দেইন না ফারের। আঁরে দেইন না ফারের দে, আরগিনরে দেইত ফারের, আরগিনরে ন লই যার। তো আরগিন ছোড আছিল, কুইল্লেও ন আছিল, কেদা গই, কেদা গই। তো এগিন হইছে দে এক্কান জীবনর গল্প নয়, এগিন হইছে দে ভালোবাসার এবং একজনর প্রতি মহব্বতর স্মৃতি। তো আজিয়া এ হতাগিন মনত ফরি ফরি আঁত্তু কিন্তু বেশি দুঃখ লা এবং বেশি পেট টুরানি উডে। তো এতল্লা হইলাম দে, এতল্লা আজিয়া এই জিনিসগুন তুলি ধইজ্জি দে, হনো আজিয়া গইজ্জি বুলি হনো হইতো ন। প্রত্যেকের জীবনর গল্প এক্কান এক্কান আছে এবং এগিন বিস্তারিত আলোচনা গরনর দরকার এবং গরি লাইগ্যে। এগুন আঁর ইতিহাসর ফাতা হিসাবে থাই যাইবো। 10 ভাইয়ের বেগর এক এক্কান হতা হই যাইয়ুম, ইনশাআল্লাহ, আঁত্তু যেদ্দুর মনত আছে। তো অনরা আঁর ভাইয়াইনে ভিডিও চাইবান এবং শেয়ার গরিবান। বেগিনে বুঝিত ফারিবা আশা গরি, বেগিন ভালা থাকিবা, সুস্থ থাকিবা। আঁর লাই এক্কানা দোয়া গরিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।